삶의 질을 떨어뜨리는 질환들에 대해서 알아보고 있는 건강 따라잡기 시간입니다. 네, 오늘은 코골이 치료법에 대해서 알아보겠습니다. 신재원 의학 전문 기자 나와 있습니다. 어서 오세요. 안녕하세요. 사실 이 코골이 때문에 고민하시는 분들 참 많지 않습니까? 네, 그렇습니다. 이제 코골이가 있으면 자신뿐만 아니라 주위 사람들의 삶의 질도 이제 같이 떨어뜨리기 때문에 이제 더 문제가 되는데요. 코골이는 잠잘 때 숨을 멈추는 수면 무호흡증이 동반되는 경우가 많습니다. 이 무호흡증이 없는 단순 코골이는 특별한 증상이 없고 본인이나 주변 사람들이 불편하지 않다면 꼭 치료받아야 하는 것은 아닌데요. 하지만 수면 무호흡증이 동반된 경우는 고혈압이나 심장병을 유발할 수 있기 때문에 반드시 치료를 받아야 합니다. 5년 전부터 코골이로 고생하고 있는 30대 남성입니다. 최근 들어 증상이 심해져 코골이 수술을 받기로 했습니다. 한 4, 5년 전보다 한 15에서 한 20kg 정도 체중이 좀 증가해서 그때부터가 아마 코골이가 좀 많이 심해져서 병원도 내원하게 되고, 코골이는 주로 목젖이나 편도선, 입천장 등이 늘어지거나 커지면서 기도를 막아 나타나는 경우가 많습니다. 따라서 기도를 막고 있는 구조물의 절제 수술을 통해 막힌 기도를 넓혀주면 단순한 코골이는 해결되는 경우가 많습니다. 가장 흔한 것들이 이제 편도가 많이 비대해서 숨구멍을 좀 막는다던가, 그 다음에 목젖이 늘어져가지고 그것들이 코골이를 유발하는 경우에는 그것을 정상적으로 좀 교정을 해주면, 좀 넓게 열어주면 많이 호전이 될 수가 있습니다. 코골이 수술은 대개 외래에서 20-30분 정도면 끝나고 국소 마취로 하기 때문에 일상생활에 바로 복귀가 가능하다는 장점이 있습니다. 그러나 수술을 받은 뒤 코골이가 별로 좋아지지 않거나 재발을 하는 경우도 있기 때문에 수술 선택은 신중하게 해야 합니다. 연령이 너무 많거나 그 다음에 너무 비만한 경우에는 수술을 피하는 것이 좋겠습니다. 수면 검사에서 중증도 이상의 무호흡증이 있는 경우에는 비수술적 요법을 먼저 권하고 있습니다. 따라서 수면 무호흡증이 어느 정도 진행된 경우에는 양압기를 통한 양압 환기 치료를 받는 것이 좋습니다. 양압기는 잘 때 착용하는 장치로 자는 동안 공기를 인위적으로 공급해주는 역할을 하기 때문에 수면 중 돌연사를 예방해줍니다. 양압기를 사용하고 나면 실제적으로 수면 시간이 보통 8시간보다 적게 대여섯 시간만 잤을 때도 굉장히 몸에 이렇게 피로가 많이 가신 것 같은 개운함을 많이 느낄 수가 있었습니다. 네, 이렇게 코골이가 계속되면 어떤 증상들이 나타나나요? 네, 가장 흔한 게 이제 아침에 자고 일어났는데도 잔 것 같지 않고 피곤한 그런 경우가 되겠습니다. 낮에도 졸린 이제 주간 졸림증과 이에 따른 집중력 저하, 두통도 흔히 나타나는 증상인데요. 이 두통의 경우 호흡이 원활하지 않음으로써 이제 혈중에 이산화탄소가 축적되기 때문에 생깁니다. 즉 코골이가 있으면 만성적인 수면 장애가 있다고 보시면 되는데, 사람이 이제 잠을 잘 못 자면 성격이 좀 예민해지고 이렇게 짜증을 좀 많이 내게 되잖아요. 그래서 성격 변화가 나타나게 되는 겁니다. 사람이 공격적으로 변하기도 하고요. 더 나아가서 불안이나 우울증이 생기는 경우도 있습니다. 네. 그렇다면 이 수술, 또 양압기 이외에 어떤 치료 방법은 없습니까? 네, 구강내 장치라는 게 있습니다. 이 구강내 장치는 입안에 이제 플라스틱 장치를 끼우는 건데요. 이 장치가 이제 턱과 혀를 앞으로 밀어내면서 기도가 넓어져서 코골이와 수면 무호흡 상태를 막는 것입니다. 이 양압 환기 치료의 경우 모든 코골이와 수면 무호흡 환자에게 적용되지만 잘 때 마스크를 써야 하기 때문에 좀 불편한 점이 있거든요. 네. 수술은 마취도 해야 되고 통증도 있어서 아무래도 좀 부담스럽다 하시는 분들이 많고요. 그런 경우 구강내 장치가 추천됩니다. 다만 수술과 마찬가지로 수면 무호흡이 없는 단순 코골이나 수면 무호흡이 있더라도 약하게 있는 경우에만 적용될 수 있다는 한계가 있습니다. 어떤 치료법을 선택할 것인가는 먼저 수면 검사를 통해서 자신이 어떤 유형에 속하는지 정확한 진단을 받은 뒤 선택하는 게 좋습니다. 네, 그럼 평소에 지켜야 될 생활 습관 이런 게 있을까요? 네, 비만이 있는 경우 이제 살을 빼는 게 굉장히 중요한데요. 그래요? 예, 체중을 한 5kg 정도만 빼도 코골이가 굉장히 좋아지는 것을 많이 느끼실 겁니다. 이 잘 때는 바로 누워 자는 것보다는 옆으로 누워 자야지 기도가 넓어져서 좋은데요. 이 허리 옆에 베개를 두고 자는 방법이 추천됩니다. 또 비염이 있거나 축농증이 있다면 치료를 받는 것이 좋고요. 이 술이나 진정제 같이 호흡을 억제하는 물질을 가능한 피하는 것이 좋습니다. 네. 아이들이 코를 고는 경우도 있던데 이런 경우는 어떻게 됩니까? 네, 굉장히 많습니다. 의외로 3세에서 12세 어린이 중에 한 10에서 20% 정도가 이제 코를 고는 것으로 돼 있거든요. 여자아이보다는 남자아이에서 많고요. 하지만 이제 소아에서 수면 무호흡은 많지 않습니다. 이 소아에서 흔한 증상은 머리가 아프다고 하거나 산만해지는 것입니다.
집중을 잘 못하기 때문에 학습 장애로도 이어질 수 있는데요. 그냥 주의력 결핍 과잉 행동 장애로 잘못 진단받는 경우도 많습니다. 이 아이들의 코골이는 이제 비대해진 편도나 아데노이드 절제술을 통해서 대부분 좋아지기 때문에 이 정확한 상담과 진단을 받아보셨으면 좋겠습니다. 네, 신재훈 기자 잘 들었습니다.